복받고 살아가는 방법 최대의 기쁨으로 하루를 맞이하라 살아있는 날이 축복이다 마음을 활짝 열어라 마음을 열어야 행운이 온다 먼저 부모를 공경하라 자손 대대로 번영한다 마음 밭에 사랑을 심어라 행운의 꽃은 사랑 밭에만 피어난다 가정을 위해 기도하라 가정은 희망의 발원지어 행복의 근원이다 모두를 위하는 사람이 되어라 그것이 나를 위하는 지름길이다 힘든 것에는 뜻이 있다 감사함으로 수용하라 진리가 아니면 따르지 말라 길 한 번 잘못 들면 평생 후회한다 인연을 소중히 하라 인연 중에 소중하지 않은 인연은 없다 인생 드라마는 스스로 연출한다 명연기를 보여주어라 건강해야 건강한 운을 받는다 과욕을 버려라 하늘은 스스로 돕는 자를 돕는다 하늘이 좋아하는 자가 되어라 실패를 뒤집어보라 그 속에 성공이 들어 있다 닿김없이 베풀어라 샘물은 터낼수록 맑은 물이 솟아난다 자신의 눈을 믿지 말라 남의 눈으로 자신을 바라보라 남의 말을 좋게 하라 없던 복도 굴러들어온다 힘들다고 고민하지 말라 정상이 가까울수록 힘이 들게 마련이다 교만하지 말라 애써 얻은 행운이 한순간에 날아간다 푸른 꿈을 잃지 말라 푸른 꿈은 행운을 만드는 청사진이다 열정을 가지고 살아라 뜨거운 열정이 삶의 내용을 바꿔놓는다 복을 많이 지어라 내가 지은 것만이 내 것이 든다 복을 무작정 기다리지 마라 복을 담을 그릇을 먼저 만들어라 좋은 기억만 떠올리며 잠을 자라 밤사이에 행운으로 바뀐다 om은 clip을 뿐만 아니라 토마토의 president 남자의 전환가 솔직한lerin 시상쓰는的時候 끝 좋은 기억 ован 망 예 엄마